วัสดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ สำหรับงวดวันศุกร์เนาะ ก็ต้องขอโทษขออภัยเนาะ บ่าวบ่ได้กลับห้องเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ แต่ว่าก็โพสต์เป็นคลิปให้เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะ สำหรับงวดวันที่ 14 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะ ก็เข้าที่ 9889 เนาะพี่น้องเนาะ ถ้าไผไปเห็นคลิปที่บ่าวภูมิโพสต์ให้ก็คงสิปังเนาะพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ 17 สำหรับรัฐบาลไทยมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ แต่ว่าบ่าวบ่ได้อัดคลิปให้เนาะพี่น้อง ก็เอาลงให้แต่ในบ้านเขียวเนาะพี่น้องเนาะ สำหรับรัฐบาลไทย ไผสนใจก็มาบ้านเขียวได้เด้อพี่น้องเด้อ บ่าวก็เก็บเป็นรายเดือนเนาะพี่น้องเนาะ สำหรับในบ้านเขียวเนาะ ก็มีหลายแนวทางเนาะพี่น้องเนาะ มีตั้ง 40 แนวทางพุ้นนะที่บ่าวลงให้เนาะ สำหรับในบ้านเขียวเนาะ ไผสนใจก็แอดไลน์มาได้เนาะครับเนาะ ถ้าว่าสนใจแนวทางบ่าวภูมิเนาะ ก็แอดไลน์มาได้เนาะ บ่าวก็ให้แนวทางประมาณ 40 แนวทางเนาะพี่น้อง ตั้งแต่เช้าฮอดแลงพุ้นแหละพี่น้องเอ้ย ที่บ่าวให้แนวทางเนาะ ดาวโจนส์ นิเค น้อยสตาร์ น้อยทีวี บ่าวให้เบิดเนาะพี่น้องเนาะ ให้ทุกแนวทางเลยเนาะ จีน VIP จีน โอ้ย หลายพี่น้องเอ้ย ถ้าสนใจก็มิ่นมาเด้อพี่น้องเด้อ ถ้าว่าสนใจแนวทางบ่าวภูมิก็มิ่นมาเนาะพี่น้อง บ่าวก็ 100 ต่อเดือนเนาะพี่น้องเนาะ ก็มีสมาชิกอยู่แต่ก็บ่หลายเนาะพี่น้องเนาะ สำหรับในบ้านก็ FC เฮาก็ปังคู่มื้อเนาะ สำหรับมื้อนี้ก็ปังน้อย ปกติก็ถือว่าปังเนาะ สำหรับในบ้านเฮา เพราะฉะนั้นเนาะ งวดวันที่ 17 เนาะ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 2 กับ 3 เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะนี่ เด่น 2 กับ 3 นะครับเด้อนี่ ก็มาจับคู่นำกันเด้อเนาะพี่น้องเนาะ บัดนี้ บ่าวก็สิจับให้กับสูตรที่มันออกเนาะพี่น้อง 26 27 28 29 36 37 38 39 นี่เนาะพี่น้อง สำหรับแนวทางลาวพัฒนาเนาะ งวดวันที่ 17 เนาะพี่น้องเนาะ สำหรับเด่นบ่าวให้เด่นไปที่ 2 สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเลยนะครับเนาะ นี่สำหรับเด่น 2 เนาะพี่น้องเนาะ นี่ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับพี่น้องเนาะ นี่ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะ ถ้าสนใจก็แอดไลน์มาได้เนาะพี่น้องเนาะ ถ้าสนใจอยากเข้าบ้านเนาะ ก็ 100 ต่อเดือนเนาะพี่น้องเนาะ บ่าวก็บ่ได้ว่าปิดบังเนาะ ถ้าว่าสนใจก็แอดไลน์มาเด้อครับเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ขอให้ทุกพี่น้องทุกคนโชคดีปังๆ ครับผม สวัสดีครับ